หวัดดีจ้า พามาทำความรู้จักข้าวเจ้านาปี สายพันธุ์ใหม่ สายพันธุ์พัฒนา เป็นข้าวเจ้าหอม นาปีต้นเตี้ย ให้ผลผลิตดี ผลผลิตหลาย ข้าวล้นนาเลยเด้อค่ะ เบิ่งเอาค่ะ เป็นข้าวเจ้าหอมอรวี มีความสูงอยู่ที่ 120 130 เป็นข้าวเจ้าเตี้ย หมากรวงเป็นปุ่มๆ พวงๆ เข้าใต้ใบ เข้าใต้ฮวง ผลผลิตดี ผลผลิตหลาย แล้วก็มีความหอมอ่อนนุ่มตลอดปีค่ะ เป็นตาเฮ็ดตาทำ ตาสะออน ตาสะออน หอมอรวี เป็นข้าวสายพันธุ์ใหม่ สายพันธุ์พัฒนาค่ะ เบิ่งเอาค่ะ ฮวงกะสิโอนโตนเอนเตนจั่งซี้ล่ะค่ะ อรวี อรวี